ও ভাইসাব, ইনো কিতা করো? তুমার ইয়া নিবে? না, ও ব্যাংকো টেকা ভরাম, মনো অইয়া অইয়া। টেকা দি কিতা করতায়? কিতা করতাম, কিতা করতাম, কিতা? এ রে, এক কাম করমু নে। তোর বিয়াত নায় নি, আমি কুন্তা কিনিয়া দিলাইমু নে তোরে। ও ভাইসাব, ব্যাংকর জমানি টেকা দি আমার কিচ্ছু দেওয়া লাগতো নায়, তুমি কিচ্ছু খাইলিও। কিনিয়া দিলে কুন্তা নিতে নায়, নায় নি? আচ্ছা, খাইমু নে আমি। ও কিতা আনছো? ভাইসাব, আম্মায় আখনি রানছিলা, ও তুমার তার লাগি লুকাইয়া লই আইছি। ইয়া আল্লাহ, আখনি নিবে। রাখ, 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 মজা করি খাইমু। ও বাজি, বাজি, মাইজি কই গো? ও সকাল বারো, সকাল বারো, সকাল বারো। ইয়া আল্লাহ, ওয়ালাইকুম সালাম, সুমাইয়া নি বেটি? তুই বারা উবা কেনে ঘরো আইতে? জি না চাচা, ঘরো যাইতাম নায়। আমি লুকাইয়া আইছি, বাড়িত যাওয়া লাগবো। আমি এই মখতসর ভাইর লগে গফো লাগি গেছি। ও কিতা কস বেটি, লুকাইয়া আইতে কেনে তুই? তোরে কিতা তারা আইতে দেয় না নি? না, না চাচা, আব্বা আইতে বাধা দেইন না, আম্মায় আর কি না করইন। আমরা তো মখতসররে না করি না, তুমরার বাড়িত যাইতো না। এরে, তাইর মা তুমি এক নি? এ বেটি, আয়, ঘরো আয় রে ভাই, ঘরো আয়। না চাচা, আমি বাড়িত যাইতাম গি। ও মখতসর ভাই, ওগু তো, ওগু নও। ও, রাখ, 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 রাখ। কইলাম বেটি, ঘরো আইতে, তুই ইনতা গিয়া যাইতে কেনে কছাইন? তুমি খাইও, বুঝছো নি? আর ওগু রাখিও, আমি আরেকদিন আইয়া নিমু নে। ওই, ওই। তুমি যাইও আমরা বাড়ি। ওই যাইমু, যাইমু। যাই গি চাচা। আচ্ছা, আসসালামু আলাইকুম। কইলাম ঘরো দিয়া আইতে রে গো। দেখো চাইন এবলা, কোন থাকি যা আর কি। দেখরায় নি মাইজি, আখনি দিল, আখনি। হ্যাঁ? মজা করে। এরে, তুমি তাইন কিন্তু আমার গেছে খুঁজিও না, না করলাম। না রে পুত না, আমরা খাইতাম অইতাম না, তুমি খাইলাও, তুমি খাইয়া যদি থাকে না নি, তার বাদে আমরা খাইমু নে। ওই, আগে আমি খাইমু। ও, ওগুলো, না, না, তুমি না। ওই, চলো। লোকো, বাবা, আমার বেগুন দে। আটো, আটো, ঘরো আটো, ঘরো আটো। আই রে হায়, দেখো, ও সামান্য আখনির লাগি বাপর উপরে থাকি তার বিশ্বাস। ওই, ওই, দেও আব্বা, দেও। কিতা তাই কিতা দিবা? হ্যাঁ? কিতা কমবো এমন? চাইর। দেও, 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 দেও। পাঁচ। একটু বলাইয়া দেও রে বা। ছয়, সাত, আট। আর একটু জোরে করো না রে। নয়, 10। আর আমি চাই রে। আমি যেলা ছোট থাকতে কষ্ট করছি, আমি চাই না আমার ফুয়া ইলা কষ্ট করুক। টেকা যাইতো, খেলা সুন্দর অইতো। নেও। ওই, দেও। এরে, আমি তুমারে কিতা কইছলাম? তুমার মনো আছে নি? আমারে কিছু টেকা দেও না কেনে? টেকা? ওই। দরকার নি? ওই আমার দরকার। আমার বলতে আমার ভাইর দরকার। হে কইছে বুঝরায় না নি, দিলাও না গো। টেকা বাটাত লাগিয়া আনলে, অগ্গে খুঁজে, হগ্গে খুঁজে, ও তানও দরকার অইগেছে। কত দিতাম? টেকা তো কইছিল 10,000 দরকার। তুমি এক কাম করো, 5,000 দিলাও, আর বাকিগুন আমি ফুড়াইয়া দিমুনে। ওই, ওই, বুঝরাম, তুমার পকেট তনে যাইতো না, হাগুনো আমার যাইবো। 5,000 তো দিবায়, আর বেশি দিলেই যায়। ওই, ওই, দিলাও আব্বা, দিলাও। এক, দুই, তিন, চাইর, পাঁচ। দিলাইতাম। দিলাও, দিলাও। ধরো, নেও। ইয়ো, আমি কইছলাম কিতা, আমারে যদি আর কয়টা টেকা দিতা। দিমুনে বেটা, কাইল দিমুনে। আচ্ছা, যাও। তে আম্মা, আয়। আচ্ছা, আচ্ছা। এরে, আর অন্য মতন। টেকা যাও, খেলা সুন্দর অইতো কিন্তু। ইনশাআল্লাহ। ঠিক কথা কইছো। ইনশাআল্লাহ। আচ্ছা, তে যাও রে। তে যাও, তুমার দরকার সারিলাও। তুমি কিতা চাও খাইতায় নি? ওই, চা দিলে তো ভালা অইলো। আমি দিরাম। তে তুমি বও, টেকা অগুন দিলাও, থই দেই নি। না, না, তুমি তাও কামাটাই। যাও। আচ্ছা। আল্লায় যুদি অত সুন্দর করি বানাইছইন, তে হিজাব বান্দিয়া আর ঘুমটা দিয়া কেনে রইছো? ই সুন্দর মুখখান দেখাও না নে মানষরে। আল্লায় সুন্দর করি বানাইছইন, সবরে দেখাইবার লাগি না। ছি, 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 ছি। বারা মানষরে মুখ দেখানি শরম, ইখান আমি জানি। খালি আমার কথা কইছি, আমার। আপনেও তো পরপুরুষ। পর পাইলায় কুনানো? আমি তো তুমার নিজর মানুষ। তুমার ভাইর লগে চলাফিরা করি, তুমার ভাই আমার বন্ধু মানুষ, তুমি তো আমার খুব আপন। ভাইর লগে চলাফিরা করইন, আমি কিতা আমার ভাইর টাইন বিচার দিতাম নি? হকল কথা হকলর গেছে কওয়া যায় না, নিজর গেছে কিছু রাখা লাগে। তুমি এটা বুঝদার ফুরি। এরে, আমি কিন্তু অখন হাউক মারি দিমু। না, না, হাউক মারতায় কেনে? হাউক মারিও না। ইনো তো তুমি আর আমি, আমরা দুইজনে দুইটা কথা মাততাম আর কি। ডিস্টার্ব তো কররাও। আজকে আমি আতর আলী ভাইর টাইন বিচার দিমু। কিতা বা মানিক ভাই? ও ভাই, ও ভাই, ও ভাই। তুমি কিতা ফুরিন্তরে পাইলে রাস্তাঘাটে ডিস্টার্ব করো? আমি কিতা আতর আলী ভাইরে কইতাম না কিতা? দূর পাগলর পাগল, এক কথা যে কইলো, জিকাইরাম তাইরে কই গেছিল, কই আইল। ও যাও, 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 তারও বইন যাও, এরও আতর আলীর বইন আর আমার বইন এক বইন। আমি হকলতাউ হুনছি, দিন দিন তুমার কার্যকলাপ বাদ অই যায়। ছি, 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 ও একটা কথা কইলে, তোর মুখ ইখান মানায় রে, আমি জীবনেও কল্পনা করছি না, তুই ইখান অন্তত আমারে অউ কথা বিশ্বাস করিয়া কইবে। মনো কর সিগারেট খাইতে, চা খাইতে, পান খাইতে টেকা 100 নিবে, অখন খুজতে নায়, বিকালে খুজবে, অসুবিধা কিতা? নিবে। ইলান অইলে মুখ বন্ধ করা যায়, কুনু সমস্যা নাই। হকলানো ডিস্টার্ব মারবা না, আইউক্কা। ও, চল, চল। এ রে, ও ভাইসাব, ইবায় কই যাও? দোকান তো বায়, ও ভাই, আও। না বে, কই ভাবছিলাম আতর আলীর লগে দেখাটা করিয়া যাই, বন্ধু মানুষ। না, না, আতর আলীর লগে পরে দেখা করবা, আগে আমার লেনদেনটা শেষ করিলে কই, কোয়া, সামনে তো কোয়া। তুই জানিস তুই দোকানো বইয়া খাইতে নায়, আমারে হুকাই দে, যা, চল এরপর। এরে উবা, এখান কথা কইতাম আছলাম তুমারে। অউ যে দুই দিন বাদে বাদে তুমি ডাক্তর দেখানিত যাও, আচ্ছা, তারা কিতা তুমারে বালা কুনু রিপোর্ট ধরাই দিতো পারে না নি? অউ যে কয়দিন বাদে বাদে টেকা নষ্ট অয়। পারের না দেখিয়া তো যাওয়া লাগে। আরো বালা ডাক্তর দেখাও, এরা মনো কয় তুমারে বালা মতে দেখতো পারের না, বেকার টেকা গুনতা নষ্ট অর, অইয়া বালা মতে নষ্ট অর। এরে, তারা আইজকে কইছে ফাইনাল রিপোর্ট দিলাইবো। ফাইনাল রিপোর্ট যুদি আইজকে দিলায়, তে তো আমি বাঁচলাম। ই প্রতিদিন ঔষধ খাইয়া খাইয়া টেকাগুন তুমি বেকার নষ্ট কররায়। তুমি তো আছো টেকা লইয়া, আমার কিতা জান বাঁচতো না নি? ইয়ে, ইতা কি জাতর মাত মাতো? তুমার জান গেলেগি অইবো নি? অয়, অয়, আমার তো বাঁচতে অইবো, টেকা পয়সার দরকার আছে না নি? অয়, অয়। আমার হুরুতার লাগি থইয়া যাওয়া লাগবো না নি? অউ যে বিল্ডিং আরো কাম কাজ রইছে, আর তো করানি লাগবো না নি? অয়, ইখান ঠিক আছে। তে তুমি যাইবায় গি অখন না নি? ফট করি আইও। আচ্ছা, আমার ফুড়ি সুমাইয়া কই? সুমাইয়ারে দেখি না। আর কই, আখনি যে চাইরটা বানাইছলাম, ফট করি লইয়া গেছইন গি চাচার লাগি, যে তারে আমি দুই চউখে দেখতাম পারি না। দেখতায় পারতায় না কেনে? তাইন তো আমার ভাই, ইবা ভাতিজা, আমার রক্তর। ওরে আমার রক্ত আলা আইছইন রে, অউ না আইছইন আপনার ফুড়ি। কিতা বেটি, কই আছলে? বুঝলাম না একটা জিনিস, অনো কইলাম তাই কই আছিল, আবার দেখি তুমি জিকাও, তুমি কিতা আমার কথা বিশ্বাস করো না নি? কিতা বেটি, কুন্তা মাতস না দেখি, কেউ কুন্তা কইছে নি? না আব্বা, কেউ কিচ্ছু কইছইন না। আল্লাহ মাবুদ, কে কিতা কইতো? অউ যে আখনি লইয়া গেছলা, গিয়া মনো কয় দেখছইন, কয়েক তো না খাইয়া তারা আছইন, অতা দেখিয়া তুমার দুখ লাগি গেছে, অখন কান্দু কান্দু অই গেছো, না নি গো মাই? ওই যে, তুমি তাইরে আর কুদানি লাগতো না, অখন তাইরে লইয়া ঘরো যাও, আমি ডাক্তরো যাইরাম, আইরাম গিয়া, যাও। আচ্ছা, যাও, ফট করি আইও। ও আইয়া, যাও। যা গো, ঘরো যা। বাপরে বাপ, এক বাপ ধরছইন, লাগে নাকি চাচা আর চাচির। এ কই বে, দেখো চাইন এবলা, যাইতাম গি বাজারো, হুনো না নি বে গিয়ে? ও আজি, কই যাইতে, কই যাইতে? হায় রে হায়, ডাকলাম তোর মারে, তুই আবার অই গেলে, বাজারো যাইতাম, বাজারো। ও, আমি নিমু তোমার লগে, আমারে লইয়া যাও, আমারে লইয়া যাও। খাইছো নি রে, খাইছো নি? তোরে ডাকতে ডাকতে তুই নাই, বুঝছো তা নি? হে বার অই গেলে, ও তারে লগে নেওয়া লাগবো। তোর বাজারে কুনু কাম আছে নি? আমি বাজার করা যাইতাম, তুই লগ লইলে কেনে আমার লগে? এ রে বাবাজি, বাজারো যখন নিতায় না, তে এক কাম করো রে বা, আমারে সুমাইয়া তারার বাড়িত দিয়া যাও। এ বেটা, খালি তারার বাড়িত যাইতে কিতারে? তারা তো আমরারে দেখতে পারে না। এ রে, ইলা কইও না, রক্তর টান, রক্তর টানের তার রে। ওরে বাবাজি, ঠিক কইছো, ঠিক কইছো। ও বাজি, তুমিও যাইবায়, আমিও যাইমু। মাইজিরে লইলাও। আর দূর বেটা, মাইজিরে লইলাও। তুই যদি আগে আইতে, তে লগ লইল না। যা করো, আর মুড নাই অখন। আর তোরে বাড়িত দিয়া আমি যাইমু রে বাজারো। ওই, ওই, যাই গো মাইজি। ওই, বিদায় লও। আটো, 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 আটো। এরে হুনো রে পুত, বেশি নানি শয়তানি করিও না, কুনুবায় যাইও না, যেলা দিয়া আইরাম বুঝছো নানি, ওলা থাকিও তুমি, বুঝছো নি? ওই, ওই, এরে বাবাজি, ওই যে তুমি আমারে লিয়া ঘুরাইরায়, দাদাজিয়ে কিতা তুমারে লিয়া ওলা ঘুরাইতা নি? ঘুরাইতা মানে? ঘুরাইতা। ওলা আমরারে লিয়া মাদ্রাসাত যাইতা, ওলা রাস্তাঘাটে ঘুরাইতা, ওবায় যাইতা, বুঝছো নি, ঘুরাইতা। ইয়া আল্লাহ, ইয়া আল্লাহ। ও বাজি, তুমি মাদ্রাসাত পড়তায় নি? এরে বাবাজি, তুমি তো আমারে পড়াইলায় না, মাদ্রাসাতও দিলায় না। ও হুনো, ফুয়ার বিয়াক্কলি মাত হুনো। তোরে বাড়িয়া মারিয়া ধরিয়াও আমি মাদ্রাসাত দিতাম পারলাম না, পড়াইতাম পারলাম না, হি? আমি না অইলে তুরাতুরি পড়ছি, গেছি, কিন্তু অউ যে আমার ভাই, তোর চাচা, তোর চাচা তো গেছেও না, বুঝছত না নি? এরে বাবাজি, তুমি পড়িয়াও নায় নি, তুমার কুন্তা নাই, টেকা পয়সা নাই, ধন সম্পদ কুন্তা নাই। আর চাচি, চাচিয়ে না পড়িয়াও না নি, যে সুন্দর বাড়িত বিল্ডিং আর যত টেকার অভাব, খালি টেকা আর টেকা বান্ডিল বান্ডিল। এরে বাবাজি, অউ দাদিয়ে না নি তুমারে অউ মাদ্রাসাত কিলা লইয়া যাইতা, একটু কও রে বা, আমারে কও। হুনো রে পুত, তুমার চাচা নানি খালি টেকার পিছে ঘুরছইন, টেকার পিছে ঘুরছইন, বুঝছো নি? তুমার আব্বা যে, আমি কিন্তু টেকার পিছনে ঘুরছি না, বুঝছো না নি? আমি মান, সম্মান, ইজ্জত, অতা লইয়া থাকছি, অতা লইয়া চলাফিরা করছি। ও পুত, এরে, আল্লার উপরে ভরসা রাখো, আল্লায় দিবা নে রে পুত, আল্লায় দিবা নে। অয় ও হাজি অয়, আল্লার উপরে ভরসা আছে। আর তুমার লাখান নায় নি, আমারও সবর আছে। অয় রে পুত, সবর রাখিও, সবর থাকলে খবর অইবো, বুঝছো নি? ও হাজি, ইখান তো কইলায় না বা। দাদাজিয়ে কিলা তুমারে মাদ্রাসাত লইয়া যাইতা? অখান তো আমারে কও রে বা, কও। কইতাম নি? অয় রে বা, কও, কও। হায় রে হায়, মাদ্রাসাত যাইতাম তে হুনো, আমি আর তুমার চাচাজি, বুঝছো নি? তুমার দাদাজির লগে যাইতাম আমরা। আও আব্বা, জলদি করিয়া, সময় যার গি। ও আব্বা, আমার কান্দো লও, তারে নামাও। হ্যাঁ? ওই, ও তারে নামাও। আচ্ছা রে পুত, লামাইরাম। ও আব্বা, তুমি লামো, তুমি লামো। উবা, আও, আও রে পুত, আও, আও। ও, উঠো রে বাবা। এরে, আটো রে বাবা। এরে, হুনো, দুইজনে মিলামিশা থাকিও, বুঝছো নি? হুনছো নি রে পুত, তুমার দাদায় যে চাইছলা, তুমার চাচাজি আর আমি সুন্দর অইয়া চলতাম, পারলাম না, পারলাম না সুন্দর অইয়া চলতাম। কেনে বাবাজি? পারলায় না কেনে? কিলা রে বাবা, কিলা রে বাবা সুন্দর অইয়া চলমু? কারণ হে বেটা টেকার পিছনে ছুটছে, আর আমি আমলর পিছনে ছুটছি। আর বিয়া যে করছে, আমার বউ আর তার বেটার বউর মনর মিল নাই। হে বেটি একলাখান চলে, আমার বউ একলাখান চলে, বুঝছো না নি? তে কিলা চলমু? এরে বাবাজি, তুমি ঠিক কথা কইছো রে বা। অউ যে আমি যাই না নি তারার বাড়িত, বুঝছো নি? চাচিয়ে না আমার বায় কিলা কিলা যেমন চাইন রে বা, আমারে দেখতা পারো নি? ওই, ওই, কিলান কিলান চাওয়াটা বালা, বুঝছো নি? তুমি কিন্তু কিচ্ছু মাথাত যাইও না, চাচি তো সম্মান দিও, সম্মান দিলে তুমারেও আল্লায় সম্মান দিবা। ওই রে বাবাজি, তাইন না নি আমারে কিলা কিলা মাতাইন, অইলে রে বাবাজি আমি কুন্তা মাতি না, বুঝছো নি? অইলে সুমাইয়া যে বালা রে, আমারে যে মায়া করে। ওই, ওই, আমার ভাতিজিগুতার আমল খাইছলত বালা আছে, পর্দা সহিত চলাফিরা করে। আর ভাতিজা আতর আলী, মানুষ অইছে না, কুনু লাখানউ মানুষ অইছে না, উল্টা পাল্টা চলে, উল্টা পাল্টা চলে। ওই রে বাবাজি, আতর আলী ভাই সাব না নি বালা নায়। বুঝছো নি, কিলাখান চলইন, বুঝছো নি? অউ যে মানিক আছে না নি, মানিকর লগে চলইন, আর কিতা কিতি বলে খাইন রে, বুঝছো নি? তাইন বেশি বালা উলা নায়। ওই রে পুত, এরে, তুমি কিন্তু আমার ফুয়া, বুঝছো না নি? তুমি সুন্দরভাবে চলবায়। আর অউ যে কাপড় চুপড় বেটা, একটু সুন্দর সুন্দর কাপড় চুপড় ফিনলে কিতা অয়? ই বাট্টি বাট্টি ইতা না ফিনলে অয় না নি? ফিনমু রে বাবাজি, ফিনমু, ফিনমু। এরে বাবাজি, আরো থুড়া বড় অই যাই রে বা। ওই, ওই, তুমি বড় অও, আল্লায় তুমারে বুঝ দেউক, বুঝছো নি? তার বাদে ফিনবায় নে। এরে, তুমারে হনো দিয়া আমি বাজারো যাইতাম, বাজার করতাম, তার বাদে আইতাম, আইয়া তুমারে আরবার বাড়িত নিতাম, বুঝছো নি? আটো সকাল সকাল যাই। ও বাবাজি, দাদাজির কথা কইলায় বা, দাদিজির কথা তো কইলায় না। আর একদিন কইমু নে রে পুত, সময় যার গি, আর একদিন কইমু নে, দাদিজির আরো কাহিনী আছে। কাহিনী আছে নি? ওই, ওই। আচ্ছা, কইও, মনো করি কইও আমারে, বুঝছো নি? বুঝছো নি বাবাজি? এরে, এরে, তুমি কিন্তু আমারেও দাদির গফখান কইও রে বা। কইমু নে রে বা, কইমু নে। গফ কিতা? এরে, তুমার দাদি, বুঝছো নি, অলা বালা মানুষ আছলা রে বা। বুঝছো নি? দাদির গফ। এই, চাচা আইরা, চাচা আইরা। দূর বেটা, তোর চাচার সামনে কত সিগারেট খাইলাম এখন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে? দেখরে নি তোর ভাই? পুরা বাপর লাখান অইছে, বাপর লাখান অইছে। না, না, চাচা, আমি ইতা খাইটাই না, দেখলাম আর কি। ওই, ওই, আমিও জানি। আমিও হুনছি। ওই, ওই, এরে, ও বেটা, তুই আমার ভাতিজা বে, তোর বাপে তো আদব কায়দা তোরে হিকাইছে বেটা। আমার একটা নাম সুনাম আছে ই দুনিয়াত, মানষে চিনে তুই আমার ভাতিজা। অতা নি বেটা? অতা নি বিয়াদ্দবি? আমার নিক, তুইও আমার ভাতিজারে লগে থাকি থাকি নষ্ট করছস। আমার সে লাগের, তুই কি টান দিরে? না বা, আমি তুমারে সম্মান দিছি না নি, কইছেন? আমি লুকাই লাইছি। আর টেকা আমার যায় নি, টেকা তো যায় তার সবতা। ওই, ওই, বাপর টেকা আছে, বাপর অনেক টেকা আছে, বাপে ব্যাংক ট্যাংক, চাইরো বায়দি বাপে টেকা রুজি করের। আর অউ বাপর টেকারে তুমি উড়াইরায়, খাইরায়, আর দুমার মাঝে উড়াইরায়। আর হুনো রে পুত আতর আলী, অউ যে টেকার বড়াই, টেকার বড়াই কই যে যাইবো, বুঝছো না নি? ইটা থাকতো নায় বেটা, ধ্বংস অইযিবো, ধ্বংস অইযিবো। হুনো বা চাচা, আমরার টেকার বড়াই কুনুদিনও শেষ অইতো নায়। আমার বাপর কথা অইলো, টেকা যাইতো, খেলা সুন্দর অইতো। অউ আমি কইলাম কিতা, আমারও টেকা যাইবো, খেলা সুন্দর করবো। হুনো রে পুত, তুমার বাপর টেকা পয়সা আছে, তুমি টেকা পয়সা উড়াও, বুঝছো না নি? কুনু সমস্যা নাই। এরে, মুরব্বি মুরব্বি দেখলে সালাম আদাব দিও, বুঝছো নি? একটু লুকাই টুকাইয়া রাখিও কিও। আর যেমনে তেমনে মানষর লগে চলিও না, বুঝছো না নি? একটু বালা মানষর লগে চলিও। ওই রে ভাইসাব, ও বাজিয়ে যেখান কইছইন না নি, ওখান তুমার মাথাত রাখিও, ওলাখান চলিও। ওই, ওই, হুনলে না তো কিচ্ছু করার নাই। আমরা কওয়ার মালিক কইলাম, আমি তুমার চাচা লাগি, বুঝছো না নি? একটু সসম্মান করিও। চাচা রে বা, বুঝা গেল যেন খুশাদি মানিকরে কথাটা কইলায়। হ্যাঁ, মানিক কিতা যেইতেই মানুষ নি? যাইগি রে পুত, এরে, ও বেটা। কিতা? মখতসর যাইতো তুমরার বাড়িত, বুঝছো নি? তে তুইও বুঝতে তুমরার বাড়িত দিলাইস। আমার বউত কাম আছে রে বা, আমি ইতা পারতাম না, তুমি নিয়া দেওগি যাও। ওই, ওই, তুমার বউত কাম আছে, তুমি বউত বড় কামলা বেটা, তুমি পারবায় কিলা? আও রে পুত, আমিও তুমারে নিয়া দিমু নে। ওই, আইও বাজি, আইও। ও, এছাড়া আর কিতা, দেখছো নি? দেখছো নি, ভাই নু কইলায়। হউ দেখো ভাইর অবস্থা। রাস্তাঘাটে আইয়া যে এক জাগা দুবাইয়া যে গপ করমুটি, কি শান্তি টুকু। Old model, old model. Old model, ও ঠিক কথা কইছো। Old model. ও এর লাগি তোর লগে আমার একটা মিল নেই। তুই বুঝোস আমারে। না রে, ভাল লাগে না। ধর, মুডটাই চেঞ্জ অই গেছে আমার। ধর। তো চল। চল। ও ভাইসাব, তুমারে কইলাম ঘরো আইতায়, ই বারা বইয়া খাইরায়। না, না, বারে খাওয়ার মজাও আলাদা। না রে বা ভাইসাব, এর বাদেও কিলা লাগে। ধুর, কিলা লাগে। এই তো ভাইয়া, রাজু কই? আব্বা ডাক্তারর গেছে গেছে। ইয়া আল্লাহ, রাজু বেমার নি? দেখো তো, দেখো। ও সোনার মাই, আমি তো কই চা খাইবার লাগি বিস্কুট পাই না কেনে? সারা প্যাকেট তুই লইয়া আইছস। আর তার হেজার দিরে, এক বছরর মাঝে মনে হয় বাটার লাগাই বিস্কুট খাইছে না, দেখ। এরে সুমাইয়া, আমি যাইগি। না ভাইসাব, তুমি কেনে যাইতায়? আব্বা আউক্কা, আব্বার লগে দেখা করিয়া যাইবায়। ও সোনার মাই গো, তুমার বাপর লগে দেখা করি যাইতায় কেনে? বাড়িত চাউল উল নাই নানি? এক কাম কর গো মাই, ঘরো যা আছে হকলতা ফুছিয়া আনিয়া দিলা। এ সুমাইয়া, ওনে, ওনে, আমি যাইরাম গি। হেজার দিলাইছো, যাইতা না তে কিতা করতা? কিতা রে বস, কিতা অইছে? হের আবার কিতা অইতো? তুমার কিতা অইছে অখান কও, কত টেকা খরচ করি আইলা? আমার খান পরে পাইবায় নে, ফুয়ার লগে চিল্লা চিল্লি কররায় কেনে? না বা চাচি, চাচিয়ে কুন্তা কইছইন না। ও চাচি, তুমার কিতা অইছে বা? না রে পুত, কুন্তা অইছে না। ও গেছলাম ডাক্তরর গেছে, ও রিপোর্ট লইয়া আইলাম। ও, রিপোর্ট আনছো নায় নি? ও চাচি, বাত কুন্তা নি বা, বাত কুন্তা নি? না রে পুত, রিপোর্ট ভালা আইছে। ঘরো যাও, ও বেটি সুমাইয়া, মখতসররে লইয়া ঘরো যাও। উবাতে, ঘরো যে কামে পাঠাইতা, ই কাম তো হে উঠানো হারিলছে, কিতার লাগি আর ঘরো পাঠাইয়া ডিস্টার্ব দিরায় আমারে? ও বেটি, অগুতারে বিদায় করছাইন। ও চাচি, আমি যাই গো। না বেটা, উবা, তোর লগে কাম আছে। ও বেটি সুমাইয়া, ধরো, ওগু লইয়া যাও ঘরো, তুমিও যাও ঘরো, তার লগে আমার তুমার দরকার আছে। দরকার আছে কিতা, ইটা বুঝলাম। ও ভাই, আ বেটা। কিতা বা চাচি? কিতার লাগি আইছলা? ইদিন সুমাইয়া আমার বাড়িত গেছিল না নি বা? ও কইছিল আইবার লাগি। কইতে আর তুমারেও দেখিলিমু, সুমাইয়ারেও দেখিলিমু। বাজি গেছইন বাজারো, বুঝছো নি? কইছইন যাইবার সময় আমারে লইয়া যাইবা। ও, অউ কথা নি। ভাইসাব বাজারো গেছইন, নায় নি? ও বা, চাচি, আমি না ইদিন বাজিরে কইছলাম না নি, দাদা দাদির গপ আমারে কইতা, বুঝছো নি? তাইন খালি দাদার গপ কইছইন, দাদির খান কইছইন না। ও বা, আমারে কথা করো বা। দাদিয়ে কিতা করতা রে? তুমরারে মারতা নি না মায়া করতা, কথা করো বা। না, তোর দাদিয়ে মায়াও করতা, মারতাও। তে হুন। ও বউ, বউ তারারে লইয়া আইও গো, টাইম যার গি। ও পুত, আইও, জলদি যাই গি, সময় যার গি বাইলি। আর শয়তানি করিও না মাদ্রাসাত গিয়া, বুঝছো নি? দুইজনরে কইরাম কিন্তু, হ্যাঁ? মানষে মন্দ কইবো, স্যারে মন্দ কইবা। আব্বা, আমি যাইতাম না। কেনে রে পুত? কেনে যাইতে না? পড়তে আমার ভালা লাগে না। ইলা কইলে অইবো নি রে পুত, হ্যাঁ? তুমার পড়া লাগবো, বড় অওয়া লাগবো। ওই দেখো, হে মাদ্রাসাত যার, নিয়মিত পড়ের, বুঝছো নি? কত ভালা অইবো, তুমি ওলা ভালা অওয়া লাগবো, বুঝছো নি পুত? গাড়ি ঘোড়া দৌড়াইতে না নি, টেকাআলা অইতে না নি, বিল্ডিং বানাইতে না নি, আমরা ভাঙ্গা ঘর থাকি বিল্ডিং অইতো না নি। আমি ইতা পারতাম না। এ ভাই, আইও, আমরা দুগু একলগে যাই। ওই দেখোস নি, হে কত সুন্দর মাতের, তুই ইতা করস কিতার লাগি? তুমার মায়া পাইয়া পাইয়া হুরুগু ইতা করের, বাড়ি দিলে ঠিক অইবো। হুরুতাইন তোরে মারতো পারে নি, ইলাখান মাতো কিতার লাগি? ইগু ইলা ঠিক অইতো নায়, ফিটা লাগবো, ইগুরে ফিটা লাগবো, তউ সুজা অইবো। হারামজাদা, হারাম, তোরে। ইয়াল্লা, ইয়াল্লা, মারিও না, মারিও না, মারিও না, যাইবি নি? যাইবো, যাইবো। যাইবি নি স্কুলো? যাইবো, যাইবো, যাইবো। হ, যাইবি নি? যাইবো, যাইবো। হারামজাদা। হারামজাদা। বুঝাই, বুঝাই, বুঝাই। গেছে কি? বুঝাই। গেছে কি তোর বাড়ি? বুঝাই, বুঝাই। তুমি হকলতা দোষর মূল। তুমি অউ দোষর মূল। বুঝাইমু, ওগুরে বুঝাইয়া পাঠাইলাম, মানে বুঝায় না নি, ওগু যাইবো, ওলা বুঝাইমু। এ বুঝাইবো। হে আমার ফুয়া, হে আমার ফুয়া। হিগু অইছে তুমার লাখান। তুমি যেলা শয়তান, ওগু অইছে ওলা শয়তান। আয় রে পুত, আয় আমরা যাই গি। বালা গুতাইন, আর ওগু আমার। হুনছত নি রে পুত? ওই বা চাচি হুনলাম, বুঝছি না রে বা চাচি, একটা কথা বুঝছো নি? দাদাজিয়ে খালি তুমারে মাততা। তুমি কিতা মাদ্রাসা যাইতায় নায় নি? বাজিয়ে খালি মাদ্রাসা যাইতা নায় নি? ওই, ওই, তোর বাপ মাদ্রাসা যাইতা, আমি মাদ্রাসা যাইতাম না, আমার তো ভালা লাগে না। এরে বা চাচি, আমার নায় নি বুদ্ধি আছে, অইলে আমি প্রকাশ করি না, অউ অখন করিলিমু। এরে, তুমি মাইর খাইছো গতিকে নানি রে বা চাচি, এর লাগি অত টেকার মালিক অইছো রে বা, যে বিল্ডিং উল্ডিং বানাইছো। আর বাজিয়ে মাইর খাইছইন না গতিকে তান কুন্তা নাই। না বেটা, ইলা কুন্তা নায়। আমি একটু কষ্ট করছি দেখিয়া ই সম্পদ বানাইছি। আর তোর বাপ আছলা আমলদার মানুষ। ওই রে বা চাচি, ইখান ঠিক আছে। ও চাচি, তুমি রে বা আমরার বাড়িত যাও না রে বা। খালি সুমাইয়া যায়, চাচিও যাইন না। ও আয়, আমার তো যাইবা আমরার বাড়িত। সময় পাই না রে পুত, কত কাম কাজ থাকে। তুমি তো রে পুত আমরার বাড়ি আও, এর লাগি তুমারে দেখিলাই। ও চাচি, অখন তো অবসর আছে রে বা। আইও রে বা, আমার লগে আইও, না রে পুত, আমি অখন যাইরাম না। আমি বাক্কা দূর তনে আইছি, কষ্ট লাগে। আইও তুই আমার লগে ঘরো। না রে বা চাচি, অখন আর ঘরো যাইরাম না রে। বাজি আইবা কিবা বাজার লইয়া, আমি অনো খাড়া থাকি। যাইতে কি নি? ও, ওই, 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 আইস না, না ঘরো। না, যাওগি, তুমি রে বা কষ্ট করি আইছো, যাওগি। আচ্ছা, তে যা রে পুত, দেখিয়া যাইস। ওই, ও, দেখি বাজি আইছে। আচ্ছা। যাইও বা, যাইও, যাইও, আচ্ছা, যাইও, আচ্ছা, যাইও, যাইও। যাগি। কিলান যাইবো বাড়িত আল্লায় জানে। যাগি রে পুত, লাইলা যাস কি? ও বেটি, কুন্তা মাতলেও তো মুখখান কালা করিলাস। আচ্ছা, এখান জিনিস ক চাইন। অউ যে তোর চাচার বাড়ি দুই দিন যায় না, একদিন যায় না, প্রতিটা দিন তুই যাওয়া লাগে কেনে? আচ্ছা, একটা জিনিস চিন্তা করি দেখছইন, তারার লগে কিতা আমরার যায় নি? আমরা কই আর তারা কই? হউ দেখো, হউ দেখো, মাতে না। মাতস না বেটি, কুন্তা ক, মাইয়ে ভুল কইরাম নি? কুন্তা ভুল কইরাম নি, তুই নিজর মুখে ক। না, না, এখন তো মাততে না, মাতলেও তো দোষ অইযিবো। মাইয়ে নু মাতিলাই বেশি, মাইরও তো দোষ, তুমাইন্তর কুনু দোষ নাই। ও আম্মা, অউ যে তুমি একটা কথা কইলায়, ইটা কিতা ঠিক নি? তারা তো আমরার পর কেউ নায়, আমার আপন চাচা। ও সোনার মাই গো, খালি যুদি আমার ফুড়ি অইতে না, তে দুখান কথা কইলাম অনে, ইতা কওয়াত যাইতাম না, খালি অখানউ কইরাম। একটা জিনিস তুই চিন্তা করি দেখ চাইন, তারার লগে আমরার যায় নি? যায় না। অখান চিন্তা রাখিও মাথার মাঝে। ও আম্মা, আমার মাথাত হকলতাউ আছে, আর আমি সবতাউ বুঝি, তুমি আমারে বুঝানি লাগতো নায়। ও মাই, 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 মাই গো, দেখরায়নি, দেখরায়নি ফুড়ির হালত? এমনে তো খুব আদব কায়দা দেখাস, কই তোর আদব কায়দা গো? হি, মার লগে মুখে মুখে তর্ক করো। কিতা অইছে বেটি? কিতা গো মাই? উদ্ধার করছইন তুমার ফুড়িয়ে আমারে। ফুড়ির লগে অলা চিল্লাইন নি? ও সোনার মাই গো, একজনর রেডিওর সাউন্ড বাড়া ধরছে, আর একজনর তার ছিড়া ছিড়া বাড়াইছে। আপনার অইছেটা কিতা একটু কইবা নি? আমার কুন্তা অইছে না। তুমি যাও চাই, আমার লাগি পারলে এক কাপ চা লই আও, তাইর লগে আমার দরকার আছে। ও না, ঠিক আছে, দরকার তো ইখান আমি বুঝরাম, কারণ ভাতিজার লগে দরকার শেষ করি আইছো, এখন ফুড়ির লগে দরকার শুরু অইছে। আচ্ছা, অউ যে বুঝাও, কিতা বুঝাও, ইখান আমি কিতা বুঝি না নি? অউ তো ভাইর বাড়ি বেশ করি যাইতো আইতো, চাচা ছাড়া কুন্তা বুঝতো না, অউ তো অউ তসবিখানো পড়াইবা। অউ যে অখন যাও চাই, আর ভালা লাগে না, যাও। না, ভালা লাগবো কিলা? আমি নু মাতিলে ভালা লাগতো না। আর আপনে যে কইতা চা দিতা, আমি পারতাম না। আমার ভাইর লগে আমার ফোনে মাত আছে। আচ্ছা। ও আব্বা, আম্মা ইলা কেনে? চাচি কত ভালা। তোর মা গো মাই অলাউ। ও আব্বা, আরেকটা কাম করা যায় না নি? চাচা তারার লগে কিতা আমরা মিলিয়া থাকতে পারি না নি? ওই গো মাই, অউ এখান ঠিক কথা কইছো। তোর দাদায় কইয়া গেছলা, মিলিয়া মিশা চলতাম। তোর মার লাগি পারলাম না গো মাই। ওই আব্বা, বুঝছি। আচ্ছা গো মাই, তুমি যাও অখন। তুমার মারে কইছলাম একটু চা দিতো। তাই মনো কর দিতো তো না। তুমি এক কাপ চা বাবার লাগি লই যাও। আচ্ছা আব্বা, তুমি বও, আমি আনরাম। আচ্ছা গো মাই। কিতা করতাম? রিপোর্টর কথা কইতাম নি? কইলে তো আবার চিন্তা করবো, কাম নাই। আমার কষ্ট আমি লইয়াউ থাকি নাই। আমার দাদাজি, দাদি, তারা কত ভালা মানুষ আছলা। আমার বাজিও ভালা মানুষ, তাইনও ভালা। অইলে আমার চাচি, চাচি যেমন কিলাখান অইগেছে, ইতা মনো অয় আমার চাচিয়ে, আমার চাচিয়ে আমার চাচিরে অলা বানাই ফালাইছে। আর নায় আগাডালুর ফুয়া আমার বাজির লাখান অইলে অই। আইন না কিতার লাগি? এই রে হায়, আটা আটি বালা, আটিয়া যাইতায় আর আইতায়, শরীলর লাগি উপকার অইবো। তারে যে থইয়া আইলাম, আল্লায় জানইন ইনো কিতা করের, ঠিক মতো আছে নি না নি। হে? ইনো কিতা তে? হে? এ কিতা বেটা? তুই বাড়ি গেলে কেনে? বাড়িত থাকলে না কেনে? কেনে, তোরে কেউ কিচ্ছু কইছে নি? না বাবাজি, আমারে কেউ কুন্তা কইছে না। কইর বা, অউ তুমি আইবা, ও যাইতায় কষ্ট করি, কইতে অনো খাড়াই রই, তুমি আইলেউ যাইমু। না রে, আমার কাছে লাগের তোরে মনো অয় কেউ কুন্তা কইছে। না বা, কেউ কুন্তা কইছে না। কেউ কুন্তা কইছে না নি? না। তোর চাচিয়ে কুন্তা কইছে নি? না, কইছে না। সুমাইয়া কুন্তা কইছে নি? না বা, সুমাইয়া কুন্তা কইছে না, আমারে খানি খাওয়াইছে, যে খানি খাওয়াইছে আমারে। ও, বুঝছি। তো তো তোর চাচা বাড়িত আইছিল নি তে? অয় আইছইন। তাইন নানি কুনানো অইলে গেছলা বা, মেডিকেল না কুনানো। অয় রে, কাগজ অতখান লইয়া আইছইন। ও বাজি, তাইন কিতা বেমার নি বা? অয় রে পুত, তার তো বেমার একটা, বুঝছো না নি? কতদিন বাদে বাদে মেডিকেল যায়, টেস্ট বেস্ট করায়, আর ঔষধ আনে, আরও খায়। অউ বেমারে মনে কয় লগ লইলিছে তার। অয় রে বাজি, ঠিক কইছো। চাচি নানি কিতা একটা চিন্তার মাঝে আছইন রে বউ। ও বাজি, তুমি নানি দাদির গল্প আমারে কইছো না, কিন্তু চাচাজিয়ে নানি আমারে দাদির গল্প কইছইন। দাদির গপ হুনিলিছইন নি? অয়, অয়, আমার মাও খুব ভালা আছলা, বুঝছো নি? আমার বাপর লাখান, বুঝছো নি? কিন্তু তুমার চাচা, তুমার চাচা খালি মাইর খাইতা, খালি মাইর খাইতা, খালি মাইর খাইতা। কেনে বা কেনে? চাচিরে কেনে মারতা? কেনে মারতা বুঝো না নি? তাইন মাদ্রাসাত যাইতা না, মসজিদো যাইতা না, খালি বাগাবাগি করতা। আর বাগাবাগি করতা করি খালি খেচা খাইতা, খালি খেচা খাইতা, মারতা। বুঝছি রে বাজি, বুঝছি। তাইন মাইর খাইছইন গতিকে নানি, আইজ তাইন টেকার মালিক। তান বান্ডিল বান্ডিল টেকা। তুমি মাইর খাইছো না করি, এখন তুমার কুন্তাও নাই, টেকা টুকা কুন্তা নাই তুমার। দূর বেটা, তোর চাচায় লোন টোন তুলিয়া চাইরো বায়দি টেকা পয়সা আনিয়া, বুঝছো নি, অত টেকার মালিক অইছে, বুঝছো নি? এরে রে বাবা, আল্লার ঘর খালি নায় রে পুত, আল্লায় আমরারে দিবানে, আল্লায় আমরারে দিবানে, আটো যাই যেন বাড়িত যাই। ও মাই গো, ও আব্বা! আব্বা! কিতা অইছে বা? ও আম্মা! ও ভাইসাব, দেখি তো আব্বায় কিতা কররা? আম্মা! ও আব্বা, কিতা অইছে? ও সাহেব, চিল্লাইয়া মাথা, কিতা অইছে? কিতা অইছে? দেখরা না, আব্বারে তুলো আইয়া। কিতা অইছে? কিতা অইছে? কিতা অইছে? ধরো না আব্বারে। হ্যাঁ? আরে বা, ধরছাইন রে বা। তেমন কিচ্ছু মনো অয় না। ঠিক অইযিবো, ঠিক অইযিবো। আচ্ছা, আমরা ঘরো লইয়া যাইরাম, তুই একজন ডাক্তর লইয়া আয়। না রে পুত, ডাক্তরো লইয়া গেলে অইতো নায়, আমারে মেডিকেল লইয়া যাওয়া লাগবো। সকাল যা রে পুত। তুমি আব্বারে লইয়া ডাক্তরো যাওয়া লাগবো। কিতা রে বা? খালি বেড়াছেড়া, খালি বেড়াছেড়া। বুঝলে? আল্লাহ, বেড়াছেড়ায় আমারে ছাড়ের না। হ্যালো, মানিক নি রে? ওই একটা অ্যাম্বুলেন্স লইয়া তাড়াতাড়ি বাড়িত আয়। অ্যাম্বুলেন্স লইয়া বাড়িত আয় রে বা। ও আব্বা। খোদার খানো খাবইতে নি টেকা পয়সা গুন নষ্ট করমু। এরে। কিতা করমু? মনে হয় বুঝবে। অশান্তি করেন নি। ওই গো, ওই, ওই। ও মাইজি, ও তুমার গুন দেও গো, তুমার গুন দেও। তোর রে বাবা। নে। ওই, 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 ওই। ও রাখো। ও আজি কইবা? আজি? এ বেটা, তোর বাপরে ডাক রে কেনে? ও নজাই না গেল নুরুরি মা। ওগো, তুমার গেছ থাকি লইলাম, আমার বাজির গেছ থাকি লইতাম না নি? ও আজি, বাজি, দূর হ, দেখো ভাই। কিতা অইছে? ই চিল্লাই রে কেনে? ও বরতাম বা, বরতাম। বরতায়, ও লো বড়। আর কই? ওই নে বড়। ওই, ওই। হায় রে হায়। ও ভাই, গিয়ে দিছো, তুমিও দিলায়। ওই রে, বুঝলাম। কত বড়? বড় রে বাবা, বড়। ও বেটা পুত, ই যে টেকা বররায়, ও টেকা বরিয়া ইটা দি করতায়টা কিতা? কিতা করতাম, কিতা করতাম, কিতা করতাম? এ রে বাজি, তুমি এরে কইছলায় না নি, তাইর বিয়ার সময় আমি তাইরে কুন্তা দিমু নে কিনিয়া। তাই না করে তাই লাগতো না। এরে, তুমারে আর মাইজিরে না নি, আমি নয়া কাপড় কিনিলে। আমরারে দেওয়া লাগতো না রে পুত, তুমি জমাও। তুমি জমাইয়া নানি নয়া কাপড় কিনবায় নে। ওই, ওই, আমরারে কুন্তা দেওয়া লাগতো না রে পুত। তুমি টেকা জমাইরায়, তুমি কুন্তা লইবায় নে। ও আজি, আর একখান কথা রে বা। তুমি আমারে টেকা বলাই বলাই দিও, তুমি কমাই কমাই দিও। মাইজি আমারে টেকা বলাই বলাই দিও। ওই, ওই, তুমারে আমি বলাই বলাই দিমু নে। বাজার থাকি যা শুকিয়া তুমার লাগি রাখমু নে। তুমি ওটার ভিতরে ভরি দিবায় নে। ওই বলার নি। ওই, ওই, বলাইয়া দিও খালি, ওই, বলাইয়া দিও। ওই, ও বলাই বলাই টেকা দিও। ওটা মাঝে ভরবো। তুমি আমার পাঞ্জাবির পকেট থাকি, ওটার পকেট থাকি দিও, নেও। ও আম্মা, আম্মা ঠিক অই যাইবা গো। আচ্ছা রে গো, এমনেও ঠিক অই যাইবা, ফাটাইলাম তো। যা রে বা, যা রে, যা। ও ভাইসাব, আমি তুমার লগে আই। আল্লাহ গো মাই, তুই গিয়া কিতা করতে? তোর ভাইসাব তোর লগে যার, এর বাদে তো মানিক লগে আছে। তুই যাওয়ার দরকার নাই। মেডিকেল ইতা গন্ধ গন্ধ আছে, বুঝোস না রে গো মাই, শরীর খারাপ করবো তোর। ও সুমাইয়া, তুমি চিন্তা করিও না, আমি আছি। আমিও গেলাম না অনি। টেকা পয়সার বিষয় তো, অউ এর লাগি যাওয়া লাগে আর। ওই, লাগাও না। ভাইসাব রে, ও আমারে লইয়া যাইতো। কইছে রে গো, তোর যাওয়া লাগতো না, বারবার কইলাম তুই যাওয়া লাগতো না। তুই যাওয়া লাগতো না রে গো ভাইয়া। না রে বউ, ভাই। আব্বা! কান্দো রে, মাইনার লাল কান্দো, থাকতে তো মরবো, বুঝছো না? চাচি আমারে কত মায়া করতা। ও আব্বা, তুমি আমরারে ছাড়িয়া গেলায় গি, আমরা কিলা থাকতাম রে মা? ও আব্বা রে মা। ও আব্বা। কিতা বা, লাশ এখনো বাড়িত আইছে না নি? না, আপনারা কেরা? আমরা ব্যাংক থাকি আইছি, লাশ কই? লাশ এখনো আইছে না, লাশ এখনো রাস্তাত। কেনে, ব্যাংকর থাকি টেকা পয়সার কুনু সমস্যা নি? অয়, অয়, অলি মিয়া আমরার গেছে এই 40 লাখ টেকা লোন আনছইন। 40 লাখ? হুনছো নি রে পুত? হুনছো নি? 40 লাখ টেকা ব্যাংক থাকি। ইয়া মালিক, অত টেকা, টেকা ইগুন কিতা পরিশোধ করছে না নি? পরিশোধ করছইন না, তাইন আমরার গেছ থাকি তারিখ নিছলা, তারিখ মতো টেকা দিতে পারছইন না। এখন তো তাইন মারা গেছইন, আমরার টেকা তো দিতে অইবা। আমরা তো ই বিষয়ে কিচ্ছু জানি না। ভাইসাব, আপনে মাতুক্কা। 40 লাখ? এরে, ই তৌফিক আমার নাই। তৌফিক থাকলে আমি দিলাইলাম অনে। এরে, এক কাম করউক্কা, ফুয়া লাশর লগে আর, বুঝছো না নি? আইয়া আরলে একটা ডিসিশনো যাইবা নে। তে আর কিতা করমু? আমরা তো টেকা লইয়া যাওয়া লাগবো। আমরা আছি, কারণ উপরে থাকি আমরার উপরে চাপ আর। টেকার বিষয়, বুঝছো না নি? তারা রাস্তাত আছে লাশ লইয়া, তারা আউক যেন। আইলে নাইলে একটা ডিসিশনো যাইমু নে, কিতা করা যায়। ও ভাইসাব, তাইন অত টেকা আনিয়া কিতা করলা? জানবায় কিলা? অত টেকা আনিয়া হে করছে কিতা? ঘর বানাইছে, আরো কততা করছে, এর মাঝে ফুয়ায় উড়ার, বুঝছো না নি? এর মাঝে কমর তো তুমার বাপর বাড়ি অত টানরায় না। ভাইসাব, বাপর বাড়ি আর কই দিলাম, হকলতার বাদে অখানতা শেষ করিয়া দেউক্কা না কেনে। লাশ লামাইবা না, আগে আমরার লেনদেন শেষ করউক্কা। লেনদেন? কিওর লেনদেন? অলি মিয়া আমরার ব্যাংক থাকি লোন আনছিলা 40 লাখ টেকা, এখন অগুন পরিশোধ করবা, এরপরে দাফন কাফন অইবো। এরে ভাইসাব অকল, আগেও তো কইলাম, লাশর লগে আমার ভাতিজার, বুঝছো না নি? ও তো ভাতিজা আইছে, বুঝছো না নি? একটা সমাধান করিয়াউ তো নাইলে আমরা লাশ মাটি দিমু নে, লামতে দেউক্কা লাশ আগে গাড়ি থাকি। আচ্ছা, লাশ লামাও। ধর রে বাবা, তোমার ধর। ওবা মুরব্বি সাব, এখন আমরা কিতা করতাম, একটা সমাধান দেও। ও আতর আলী, তুমার বাপে মরার আগে অউ তারার ব্যাংক থাকি 40 লাখ টেকা আনছইন, বুঝছো না নি? আমার কুনু তৌফিক নাই রে বাবা, আমি 40 লাখ কই থাকি দিমু? অউ তারা আইয়া অখন খাড়া অইছে, তারা টেকা নিতো, অখন আমি কিতা করতাম রে বাবা, তুই অখান বুঝ। হ্যাঁ? আমি কিতা সিদ্ধান্ত দিতাম? আমার গেছে তো অত টেকা নাই। ও আতর আলী, নাই তো বুঝছি, অত টেকা ক্যাশ তুমি পাইতায় কই থাকি? অখন ঘটনা অইলো কি, তারা তো পাইতো তুমার বাপর গেছে, অউ তো ঘর বাড়ি আরো যেতা যেতা আছে, ইতা তো তুমার জানা আছে। অতা বেচিয়াও নাইলে তো তারার টেকা দেওয়া লাগবো, তারা আইয়া লাশ আটকাইলা। অয়, অয়, টেকা পয়সা না দিলে আমরা লাশ দাফন করতে দিতাম নায়, কারণ আমরার চাকরি যাইবোগি। ও চাচা, বাপর সম্পত্তি মানে অখন তো মনো করইন আমারউ। ই সম্পত্তি বেচিয়া আমি টেকা পরিশোধ করতাম পারতাম না। এরে, হুনছো নি গো ফুয়ার মাত? না তুমার বাপর বাড়ি থাকি আনিয়া অগুন পরিশোধ করতায়, না লাশ অলা থাকতো, মাটি দিতায় নায়। ভাইসাব, আপনে ই কিতা কইন? আমি আমার বাপর বাড়ি থাকি অত টেকা কিলা আনিয়া দিমু? আমার বাপর বাড়ি তো অত টেকা নাই। ও আম্মা, তুমি ইতা কিতা মাতরায়? আর ভাইসাবে কিতা কইরা? ও আম্মা, টেকা লাগি কিতা আমার আব্বার দাফন অইতো না নি? অইতো না কেনে রে সুমাইয়া? টেকা আনছি, অউ দেখ। দাফন অইবো, দাফন অইবো, অউ দেখ। অউ লউক্কা টেকা, আপনারা অখন লউক্কা, আর আমরা দাফন করিলাই। ই কিতা? কই 40 লাখ, আর অউ টেকা দিরায় নি? ও মুরব্বি, আপনে একটু সমাধান দেউক্কা। এরে, আমার ইগুতা আফেরতা রে বা। অউ 1 টেকা, 2 টেকা করি করি অউ ব্যাংকর মাঝে অগুন জমা করছিল, অগুন দিয়াউ তুমার তানরে চাইছিল তার ঋণ পরিশোধ করার লাগি। ও আতর আলী, কিতা রে, লাশ লইয়া মরিতে নি অলা? ও আম্মা, তুমার গয়না, আমার গয়না, তারারে দিয়া আব্বার ঋণ পরিশোধ করিলাই। এই বেটি, ইগুন তোর বাপর দেওয়া নায়, ইগুন আমার বাপর দেওয়া, আমি কিলা দিলাইমু? কেরে গো, তুমি দিতা নায় তুমার গয়না, আতর আলীয়ে দিতো নায় তার সম্পত্তি, তে সম্পত্তি দিতা নায়, গয়না দিতা নায়, তে ই লাশ দাফন করতাম না নি আমার ভাই? আসসালামু আলাইকুম, আপনে কে? আমি কোর্ট থাকি আইছি, আমি উকিল। আপনে কোর্ট থাকি আইছইন, আপনে উকিল? পাওনাদার নি আপনেও? জি না, আমি পাওনাদার নায়। তাইন মরার আগে তান সম্পত্তি ভাগ বাটুরা করিয়া দিয়া গেছইন। অউ কাগজপত্র আমি বুঝাইয়া দিতাম আইছি। মরার আগে আমার ভাইয়ে সম্পত্তি ভাগ বাটুরা করিয়া দিয়া গেছে। ও আতর আলী, অখান লসলামে কাগজ দিয়া পড় চাইন। ও মা, ও মা, আব্বা মরার আগে তুমারে আমারে ঠগাইয়া যাইতা পারইন নি? ই কেনে বেটা, কিতা অইছে? নাই, কুন্তা নাই গো আম্মা। আব্বায় সব জাগা সম্পত্তি অউ মখতসর আর সুমাইয়ার নামে লেখিয়া দিয়া গেছইন। পরিষ্কার ইনো লেখা। জি অয়, তাইন মরার আগে তান সব সম্পত্তি তান ফুড়িরে আর ভাতিজারে নামে লেখিয়া দিয়া গেছইন। আমি নিজে দলিল করছি। বুঝছো নি রে আতর আলী? বুঝতা পারছইন তুমার বাপে, তুমি যে টেকা পয়সা রাখতায় পারতায় নায়, টেকা পয়সা তুমি খালি উড়াইবায়, উড়াইবায়। অউ তার লাগি আমার ভাইয়ে, বুঝছো না নি, তান ফুড়ির নামে আর আমার ফুয়ার নামে অউ সম্পত্তি দিয়া গেছইন। পাইছো নি? পাইছো নি তুমি কুন্তা? না, না, আমি কিচ্ছু মানি না। এনো নিশ্চয় কুনু চালাকিতি অইছে। ও চাচা, আব্বায় যখন মরার আগে মখতসর ভাইর নামে আর আমার নামে সব সম্পত্তি লেখিয়া দিয়া গেছইন, অগুন বেচিয়া আব্বার ঋণ পরিশোধ করিলাউক্কা। আমরার সম্পত্তির দরকার নাই, আগে আব্বার দাফন অইতো। ও হাজি, আমারও ইতা সম্পত্তি চাই না রে বাবা, আগে হাজির দাফন করো। ওই, ওই, এরে, অখন একটা তো সমাধান অইলো। আমার ফুয়ার নামে আর ভাতিজির নামে সম্পত্তি। আমি রিস্ক নিমু, আমি রিস্ক নিমু, বুঝছইন নি? আপনারার টেকা আমি পরিশোধ করমু। আমারে সময় দিতে অইবো, ভাইরে মাটি দেওয়া বাদে নাইলে আপনারার টেকা পরিশোধ করি। জি না, আপনারার ঋণ পরিশোধ করা লাগতো নায়। তাইন যে ঋণ আনছিলা, ইগুন তাইনও পরিশোধ করিলাইছইন। উল্টা তাইন আরো আমরার ব্যাংকো টেকা জমা রাখছিলা। আর তাইন কইয়া গেছলা, আমি মরার পরে প্রকৃত মালিকরে দিতাম। এখন প্রকৃত মালিকে আপনে ইগুর সমাধান দেউক্কা। প্রকৃত মালিক আর কে? দেখছইন তো ভাতিজা, লুভি, সম্পত্তিও পাইছইন না, ভাইর বউয়েও কুন্তা পাইছইন না। প্রকৃত মালিক অইলো গি ফুড়ি আর অউ আমার ফুয়া, বুঝছইন না নি? অউ তারাউ পাইতো ই টেকা। ও আম্মা, হুনছো তো? সব নাটর গুরু অইলা অউ চাচা। তোর লগে তো থাকা যাইতো না আর। এ মানিক, ফসার ফসারর সময় অখন নায় রে বা। লাশটা দাফন করি যেন, মাটি দেই, তার বাদে মাতবে নে। ও চাচা, আমার জীবনটা আমি খুয়াইছি, খালি আমারে কষ্ট দিছে। এখন আপনারা টেকা গছিয়া নেউক্কা। ওই, ওই, টেকা তো আমি ভাই একমাত্র, আমি গছতাম পারি, আমার সে দিলাউক্কা। এরে, আপনারা কষ্ট করি যে লইয়া আইছইন, অখানটা আমি খুশি অইছি। ও মানিক, ওদের সত্যি রে, দুনিয়াত আসলে টেকা পয়সা কুন্তা নায় রে। পাইছত নি? টেকার গৌরব আর বিল্ডিংর গৌরব সারা জীবন থাকে না। অলা সব একদিন লাশ অইতে অইবো, লাশ অইতে অইবো। আমারও একদিন লাশ তুমরা অলা হুতাইতে অইবো।